물 끓이면 라면 넣고 3분이다. 오래 끓이면 불어서 맛이 없어요. 치, 꼭 주인처럼 말씀하시네. 맞아, 좀 너무하신 거 아니야? 물 끓는다. 그게 스프라는 거야. 자, 라면을 진짜 3분만 끓이래. 2분 지났다. 2분 지났어. 아유 냄새 맡고 싶다. 열지마 김새. 죽인다. 10초 전. 거지가 손목시계를? 이놈아, 거지는 손목시계 가지면 안 된다는 법이라도 있다더냐? 땡! 3분 얼른 꺼내! 아, 뜨거. 김치도 같이 가져오너라. 아이고 배고파라. 빨리 가져오너라. 여기 있어요. 오, 다 됐냐? 어서 드세요. 잘 됐나? 잘 끓였군. 어디? 맛있게 끓였구나. 라면엔 김치가 제격이지. 어디? 맛있어요? 아주 맛있어. 쫄깃해요. 아주 쫄깃해. 봐라. 얼마나 맛있을까? 안 먹어봐서 몰라. 얼마나 맛있냐 하면은 너희들 셋이 다 죽어도 모르겠다. 국물